އައްސަލާމް ޢަލައިކުމް. މިއަދު ހިއްސާކޮށްލާނަން ފާން ގަހާ ބެހޭ މައުލޫމާތު. އާދެ، ކޮންމެ ގަހަކީވެސް، ކޮންމެ ގަހެއްގެ މައުލޫމާތަކީވެސް ވަރަށް މުހިއްމު މައުލޫމާތު. އެހެން ނޫންތޯ؟ އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. މިހިރީ އިނގޭތޯ، މިހިރީ އަޅުގަނޑުގެ އަތުގަ ހުރި، އަޅުގަނޑު އަތުގަ މިވަގުތު ހުރި ފާންގެ ވައްތަރުތައް. ދެން މާ ގިނަ ވައްތަރެއް ނެތް، އެކަމަކުވެސް އަނެއް ފާންގެ ވެސް ވަރަށް ގިނަ ވައްތަރުތައް ހުރޭ. ދެން އަޅުގަނޑު އަތުގަ މިހިރީ ދެން އެންމެ އާއްމު ވައްތަރު މި ބޮސްޓަން ފާން. މި ހުޅެނީ ރަފްލްސް ފާން މިއަށް ކިޔަނީ އިނގޭތޯ. މިހިރީ ބަޓަން ފާން. ދެން މި ވައްތަރުތަކަކީ އަޅުގަނޑު އަތުގަ ހުރި ވައްތަރުތައް. އެހެންވީމަ ބަލާލަން ވަރަށް ރީތި، އަނެއްކާސް އަޅުގަނޑު ބުނެލާނީ ހައްދާލަން ވަރަށް ފަސޭހަ ގަހެކޭ މީ. އަދި ބުނެލަންތޯ މި ގަސް ހަމަ އެލުވޭ ގޮތަށް މިހިން ހައްދާލިޔަސް ވަރަށް ރީތި، ބަލާލަން ވަރަށް ފުރިހަމަ ގަހެކޭ އަޅުގަނޑު ބުނެލާނީ. ވަރަށް ރީއްޗެއް ނޫންތޯ ހެދިފަ ހުންނަ ގޮތް. ފާންގެ އަސްލު ކޮންމެ ވައްތަރަކީ ވެސް ހަމަ ވަރަށް ރީތި، ވަރަށް ބަލާލަން ހިތްގައިމު ގަހެއް. އާދެ، މި ގަހުގެ އަޅުގަނޑު އެންމެ ފުރަތަމަ ހިއްސާކޮށްލާނަން މި ގަސް އިންދާ ޕޮޓާ ބެހޭ ގޮތުން އިނގޭތޯ. މި ގަސް އިންދުމަށް އެހާ ފުން ޕޮޓެއް ބޭނުމެއް ނުވާނެ. އަޅުގަނޑު މިހިރީ މިއޮތް އައުޓަރ ޕޮޓެއް ލައްވާލާފަ. މި އަސްލު ފުން ޕޮޓަކަށްވުރެ ކުޑަކޮށް ފަތާކޮށް ހުންނަ ކަހަލަ ޕޮޓެއްގަ ފާން އިންދިއްޔާ ރަނގަޅުވާނީ. އެއީ އޭރު މީތި އެއްކަލަ މިހެން ފެތުރިލަން ޖާގަ ރީތިކޮށް ލިބޭނީ. ތަންކޮޅެއް މިހެން ބޮޑަށް ފެތުރޭ ވައްތަރެއްގެ ގަހެއް މި ގަހަކީ. އެހެންވީމަ ރަނގަޅުވާނީ ފުން ޕޮޓަކަށްވުރެ ފަތާކޮށް ހުންނަ ޕޮޓެއް އިނގޭތޯ އިންދާލަން. ދެން ހަމަ މި ގަހުގެ ވެސް އެއްކަލަ އަވި ބޭނުންވާ ގޮތާ ބެހޭ ގޮތުން ބަލާލާއިރުގަ މީތި ވެސް އަސްލު އެހާ، މި ގަސް ވެސް އެހާ ރަނގަޅެއް ނުވާނެ އިނގޭތޯ އަނެއް ގަދަ އަވީގަ ބެހެއްޓީމަ. ގަދަ އަވިއޭ މި ބުނީ ސީދާ އަވީގަ ބެހެއްޓީމަ ރަނގަޅެއް ނުވާނެ. ހަމަ އަބަދުވެސް ރަނގަޅަށް އަލި ލިބޭ ތަނެއްގަ ބަހައްޓަން ޖެހޭނެ. އަލި ލިބޭ ތަނެއްގަ އެކަމް ސީދާ އަވި ގަހަށް ނުލިބޭ ގޮތަށް. އެ ސީދާ އަވި ގަހަށް ލިބުނީމަ ވާގޮތަކީ ގަހުގެ ފަތްތައް މިހެން އަނދާނެ އިނގޭތޯ، އަނދާ ހަލާކުވާން ފަށާނެ. ދެން ބަލާލަމާ ފެން ދިނުމުގަ ވެސް ހަމަ ފެން ބޭނުންވާ ގަހެއް ގަހަކީ. އެކަމަކު މާ ގިނައިން ފެން އަޅައިގެން އެއްކަލަ ގަހުގެ މޫތައް ހަލާކުވާ ވަރަށް ފެން އެޅުން ރަނގަޅެއް ނުވާނެ. ހަމަ އަބަދުވެސް އަނެއް ގަހުގެ ވެލިގަނޑު ބަލާލާފަ ކޮންމެސް ވަރަކަށް ފެން ވަކި ވަރަކަށް ހިނދުނީމަ ފެން އަޅާލާނެ. އާދެ، މި ގަހަށް ވެލި ތައްޔާރު ކުރުމުގަ ވެސް އިނގޭތޯ ބަލާލަން ޖެހޭނެ ތަންކޮޅެއް އެއްކަލަ ފެން ހަރުނުލާ ކަހަލަ ވެލިގަނޑެއް ހަދާލެވޭތޯ. ހަމަ ވެލި ތައްޔާރު ކުރުމުގަ ބޮނބިކުނޑި، ދެން ކޮމްޕޯސްޓް، ދެން ވެލި. ދެން އިތުރަށް އަދި އެއްކަލަ މި ފަތުގެ ކޮމްޕޯސްޓް އަޅާލިއްޔާ ރަނގަޅުވާނެ އިނގޭތޯ. އޭރުން އެއްކަލަ ވެލިގަނޑު ތައްޔާރު ކޮށްލާއިރުގަ ވަރަށް ރަނގަޅުވާނެ. ދެން ބަލަމާ މިހާރު އަނެއް ގަހަށް އެއްކަލަ ފަރޓިލައިޒަރ، މީ ފާންނަކަށް އަސްލު އެހާ ބޮޑަކަށް ފަރޓިލައިޒަރ ބޭނުމެއް ނުވޭ އިނގޭތޯ. ފަރޓިލައިޒަރ އަޅަންޏާ ވެސް ގާތްގަނޑަކަށް 3 މަހުން އެއްފަހަރު ކަހަލަ ގޮތަކަށް ބޭނުން ކޮށްލީމަ ރަނގަޅުވާނެ. މީ އެއްކަލަ ފަތުގެ ކޮމްޕޯސްޓް ނުވަތަ ކައުޑަން އެއްކަލަ ގެރިގުއިގެ ބާވަތެއް ބޭނުން ކޮށްލީމަ އެވެސް 3 މަހުން އިނގޭތޯ. އެހެންނޫނީ މާ ގިނައިން އަސްލު އަނެއް ފާންނަކަށް ބޭނުމެއް ނުވާނެ ފަރޓިލައިޒަރ އިނގޭތޯ. ދެން ބަލާލަމާ މި ގަހުގެ އެއްކަލަ ޕްރޮޕަގޭޓް ކުރާނެ ގޮތް އިތުރު ގަސް ހެއްދުމަށް. މީގެ އަސްލު ފަތެއް ބުރިކޮށްގެން އަޅުގަނޑަކަށް އަދި ނެތް އިނގޭތޯ މިހާރު މި ގަހެއް ހެއްދިފަކާ. އެހެންވީމަ މީގެ އާއްމު ގޮތެއްގަ ހުންނަނީ މިހިން ރޫޓުން ހުންނަނީ ގަސް އިތުރަށް އައިއްސަ. އެހެންވީމަ ޖެހޭނީ އަބަދުވެސް މި ގަސް ބައި ކުރަން. މިހިރީ ނޫންތޯ ޕޮޓުގެ ދަށުގަ މި ހުންނަނީ ހަމަ ކުދި ގަސްތައް އެއްކޮށް. އަދި މިހިން ހުރެފަ މީގެ ގަހުގެ ފުލުން ވެސް ހުރޭ އިނގޭތޯ ބައެއް ފަހަރަށް ފަޅާލާފަ. ދެން އެހެންވީމަ ޖެހޭނީ ހަމަ މީތި ބައިބައި ކުރަން. މިތަނުން ހުރޭ ކުދި ކުދި ގަސް ވެސް ފަޅާފަ. މީގެ ހަމަ ކުދި ކުދި ގަސްތައް ވެސް ރޫޓުން މީތި ބައި ކުރަން ޖެހޭނީ. އެގޮތަށް މީގެ އާ ގަހެއް ހައްދާލެވޭނީ. އަޅުގަނޑު އަދި މީގެ މި ގަސް ފާން ގަސް ހެއްދުމާ ބެހޭ އިތުރު ވީޑިއޯއެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން އިންޝާﷲ އަވަސް ފުރުސަތެއްގަ. އެހެންވީމަ އޭތި ހިއްސާކޮށްލާނަން. އަދި ބުނެލާނަން އިނގޭތޯ، އަޅުގަނޑުގެ ޗެނަލަށް ސަބްސްކްރައިބް ނުކުރައްވާ ކަމަށް ވެއްޖިއްޔާ ހަމަ އަވަހަށް ސަބްސްކްރައިބް ކޮށްލަ ދެއްވާށޭ އަޅުގަނޑު ބުނެލާނީ. އިނގޭތޯ؟ އޭރުން އަޅުގަނޑަށް ކުރިއަށް ދިޔުމަށް ވަރަށް ބޮޑު ބާރަކަށް ވާނެ. އިނގޭތޯ؟ އަދި އުއްމީދު ކުރަން މި ފާންއާ ބެހޭ މި ގެނެސްދިން މައުލޫމާތުކޮޅަކީ ތިބޭފުޅުންނަށް ވަރަށް ހިތްހަމަ ޖެހޭ ކަހަލަ މައުލޫމާތުކޮޅަކަށް ވީ ކަމަށް. މިހާ ފަސޭހައިން ހެއްދޭ ގަހެއްކަމަށް ވާތީ އަޅުގަނޑު އުއްމީދު ކުރަން ތިބޭފުޅުން ވެސް މި ފާން ކޮންމެސް ވައްތަރެއްގެ ފާންއެއް ހައްދާލުމަށް މަސައްކަތް ކުރާނެ ކަމަށް. އަދި މިހިސާބުން މި ވީޑިއޯ ވެސް އަޅުގަނޑު ނިންމާލާނަން. ނިންމާލަމުން ބުނެލާނަން އަޅުގަނޑުގެ މި ވީޑިއޯއެއް ވެސް ލައިކް، ސަބްސްކްރައިބް އަދި ޝެއާ ކޮށްދެއްވައްޗޭ. ދެން ނިންމާލަމުން ހަމަ އަނެއްކާވެސް ބުނެލާނީ އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލު ވެލަމާހޭ. ވައްސަލާމް ޢަލައިކުމް.